어느 날 한 남자가 지하철을 타고 가고 있었어. 사람도 많고 지치고 피곤한 하루였지. 그런데 앞에 앉아있던 꼬마아이가 계속 남자를 쳐다보는 거야. 남자가 살짝 웃으며 물었어. 왜 자꾸 봐? 아이 엄마가 그랬어요. 천사는 꼭 사람 모습으로 온다고. 남자는 괜히 마음이 따뜻해졌지. 아, 오늘도 좋은 하루였다. 그때 아이가 한마디 더 했어. 근데 천사는 배가 이렇게 안 나왔다고 했는데?